간추린 뉴스입니다. 국가 전산망이 마비되는 초유의 재난 사태가 벌어졌습니다. 하지만 그 시각 대통령은 JTBC 예능 프로그램 냉장고를 부탁해 녹화에 참여했습니다. 국민의힘은 이를 두고 위기 대응에 골든타임을 허비했다며 강하게 비판했는데요. 특히 주진우 의원은 대통령이 화재 이후 48시간 동안 무엇을 했는지 밝히라며 압박했습니다. 대통령실은 처음엔 촬영 사실을 감췄지만 논란이 커지자 결국 화재 당일 녹화가 맞다고 시인했습니다. 장동혁 대표는 사망한 공무원의 빈소를 찾아 대통령의 직접 사과와 참모진 경질을 촉구했습니다. 왜 항상 시간이 지나면 밝혀질 사실을 숨기는 걸까요? 뉴스가 도움이 되셨다면 구독, 좋아요 부탁드려요.